ดีครับพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาลองให้แนวทางลาวสามัคคีเบิ่งเนาะพี่น้องเนาะ เพราะว่าหยัง บ่าวภูมิให้นายบ้านเขียว บ่าวภูมิก็เข้าเนาะพี่น้องเนาะ สำหรับลาวสามัคคีนี่เนาะ ก็เข้าทั้งบนทั้งล่างเนาะ แต่ว่าบ่าวภูมิเจาะเข้าแค่บนเนาะ แต่ว่าล่างบ่าวภูมิเจาะบ่เข้าเนาะ เพราะว่าบ่าวภูมิให้เด่น 1 2 3 เนาะพี่น้องเนาะ บ่าวภูมิให้เด่น 1 2 3 มันก็มาที่ 63 เนาะ สำหรับลาวสามัคคีมื้อนี้เนาะ 17 63 เนาะ มันมามื้อนี้ นะ เพราะฉะนั้นก็มาลองเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับลาวสามัคคีงวดวันที่ 7 เด้อพี่น้องเด้อ บาดนี้ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ อ่ะ ไปตามกันต่อพี่น้อง 7 มีนาคมเนาะ บ่าวภูมิก็ลองให้เบิ่งเนาะพี่น้อง บ่าวภูมิก็อยากให้คู่มื้ออยู่พี่น้อง แต่ว่าเวลากลับห้องไปก็บ่มีเวลาเนาะพี่น้องเนาะ เพื่อสิโหลดคลิปแล้วก็ โอ้ย พี่น้องเอ้ย สัญญาณเน็ตบ่าวภูมิก็บ่ค่อยดี ลาวสามัคคีนี่เนาะพี่น้อง ก็แปลกอยู่นะพี่น้อง มันก็ยังได้เด่นตัวเก่าอยู่พี่น้องเอ้ย ก็ยังได้เด่น 1 2 3 คือเก่าพี่น้อง นะ มันชอบออกตัวเก่าๆเนาะพี่น้องเนาะ สำหรับลาวสามัคคีนี่ เด่นก็คือ 1 2 3 เด้อพี่น้องเด้อ นี่ใช่ บ่าวภูมิก็ให้เด่นไปที่นี่ นี่เนาะ นี่ 1 กับ 2 หรือว่า 2 กับ 3 ก็ได้เนาะพี่น้องเนาะ นี่สำหรับตัวเด่นเนาะ ชุดสามตัวเด้อพี่น้อง 392 นี่เนาะ คือชุดสามตัว 392 พี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ บาดนี้ก็มาจับคู่นำบ่าวภูมิแล้วพี่น้อง บาดนี้ มันได้ตัวเก่า 4 5 6 คือเก่า อ่ะ จับคู่นำกันพี่น้อง 14 15 16 24 25 26 34 35 36 สำหรับตัวเด่นเนาะ เด่น 1 กับ 2 นี่เด้อพี่น้อง สำหรับแนวทางลาวสามัคคีมื้ออื่นเด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางนั้นเด้อพี่น้องเนาะ นี่ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ นะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตาม Official นี่เด้อพี่น้อง บ่าวภูมิ Official เนาะ สำหรับสูตรนี้มันเดินดีพี่น้อง สำหรับลาวสามัคคีเนาะ นี่ ห้างวดติดเนาะพี่น้องเนาะ สำหรับสูตรนี้เนาะ นี่ แต่ว่าบ่าวภูมิก็บ่ค่อยลงปานใดเนาะพี่น้องเนาะ เพราะว่าบ่ค่อยมีคนเล่นปานใดมั้งเนาะพี่น้องเนาะ บ่าวภูมิก็เลยบ่ค่อยลงปานใด อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official อีกเด้อพี่น้องเด้อ อ้าว สบายดีครับ